네가 강한 것은 인정하마. 하지만 날 웃음거리로 만든 대가는 야, 도저히 못 참아. 방귀 냄새마저 엄청나거든. 입으로 뭐를 착해. 어때? 어질어질하지? 아닙니다. 다음에 다시 불을... 죄송합니다. 제 일부러 그런 건 아닌데. 그게 중요한 게 아니야. 안 돼! 형님, 괜찮으세요? 잠깐만요. 안 돼. 왜 그래? 너 괜찮아? 괜찮아. 난 괜찮아. 안 돼. 또 나와 버렸어. 아니야? 당연하지. 방귀왕 그까짓 거 네가 다 하라고. 좋아, 그렇단 말이지. 너 이거 정말 믿을 만한 방법이야? 너 아우 배부르다. 신호가 온다. 좋아, 발사! 아우 나 또 나올 것 같아. 야, 고작 하루를 못 참고. 씻을 것 같다. 아유 또 신호다. 이런 악한 일이다. 도저히 못 참겠어. 안돼, 아직이야. 아직 군이 안 나왔단 말이야. 에이, 좋아 대결이다. 자, 받아라! 이게 사랑의 힘인가? 어마어마하게 크다. 네? 좋아 발사. 뻥뻥! 아이고. 뭐 하는 거야? 미안. 좋아, 간다! 받아라! 어떠냐? 진정한 방귀의 위력을 경험하게 해주마. 어땠어?
아직이야. 조금만 더. 지금이다. 이거 해냈어. 역시. 멋진 방귀였다. 설마 저 녀석이? 이렇게 되면 나의 승리가 분명해지는 순간이 오리. 으르르르르르 까꿍. 여왕님, 이 실수예요. 미안해요. 엄청난 방귀다. 뭐 하는 거야? 아이고, 이 녀석이 진지한 얘기를 하고 있는데 도저히 못 참겠다. 이거나 받아라. 엄청난 방귀였다. 자, 난 대결하러 온 게 아니었는데. 내가 배만 고프지 않았어도 확. 미안, 실수야. 실패다. 계속 방귀만. 올스테니 이래, 누군가 먹어버렸나봐. 아우, 내 열매. 정말 너무해. 금방 날려줘야 해서. 야자! 지금 뭐하는 짓이야? 설마 진짜로 꾀란 건 아니겠지? 미안해. 됐지? 지난번 빚은 다 갚은 거다. 제 마음은 언제나 여왕님 뿐입니다. 군칸님 돌아와 주세요, 여왕님. 정말 다행이야. 애치풍의 사랑의 표현이 될 줄이야. 치